మరియు క్రిస్టియన్ సోదరీమణులకు గుడ్ ఫ్రైడే మరియు ఈస్టర్ శుభాకాంక్షలు. ఈ పండగ అందరూ జరుపుకోవాలని, అందరూ సుఖ సంతోషం ఉండాలని మీ సూర్యశ్రీ చారిటబుల్ ట్రస్ట్, మీ మండవ మురళీకృష్ణ. థ్యాంక్ యూ. ట్రస్ట్ ద్వారా ప్రతి సంవత్సరం క్రిస్టియన్ సోదరులకు కూడా మేము క్రిస్మస్ పండుగ సందర్భంగా ఉచిత సరుకులు పంపిణీ, అలాగే బియ్యం పంపిణీ చేస్తున్నాం. అలాగే ఇంక ముందు కూడా మా సెక్రటరీ సర్దార్ భాష ఆధ్వర్యంలో ముందు ఇంకా ఎవరైనా వచ్చిన ఆపదాన్ని వచ్చినా కానీ సర్దార్తో మాట్లాడి మీ అందరికీ నేను హెల్ప్ చేస్తాకి ఎప్పుడూ ముందుంటాం తెలియజేస్తా ఉన్నాను. థ్యాంక్ యూ.